আজকে আমরা আইছলাম শিলচর একটা কাজে, তো যাওয়ার পথে আমরা রাজস্থানি হোটেলো ঢুকছি। তো আপনারা দেখতে পাইতরা ইখানো পবনদা আছইন, মানে ইখানোর কর্ণধার। আর আরেকটা হোটেল আছে, তান নাম আমরা সেরাগি বাজার। তো সেরাগিত হোটেল থাকার কারণে তানর লগে আমরার একটু আন্তরিকতা বেশি, একটু সম্পর্ক বেশি। আমরা সেরাগির হোটেলো বহুত লং টাইম দাদারে পাইছি, মানে তান তো বাড়ি মূলত রাজস্থান, কিন্তু মানে এত বেশি, এত লম্বা টাইম তাইন সেরাগি বাজার থাকছইন বা এত বেশি আমরার লগে থাকছইন যে সিলেটি ভাষা পর্যন্ত শিখিলিছইন। আমরা এখন তান লগে হিন্দিতে কথা কইতে লাগে না, সিলেটিতে কথা কইলেও তাইনও বুঝইন, আর আমরাও তান লগে কথা কইতাম পারি। তো খুব বেশি আমরার এমনে তানর লগে একটা সম্পর্ক, খুব ভালা সম্পর্ক, গুড সম্পর্ক। তো যাওয়া আওয়াত অনেক সময় আমরা ইখানো ঢুকি পবনদার ইখানো। তো আপনারা ইখানো জানইন যে পবনদার আরেকটা হোটেল আছে, ওখান থাকি একটু সামনে। ই হোটেল যেটা, এটা একটা মানে গাড়ি শোরুমর কিনারো করছইন। শিলচর যাওয়ার পথে মানে মেডিকেলর রাস্তা যে আমরা, বিশেষ করি আমরা যারা মেডিকেল যাই, যাওয়ার সময় যখন আমরা বাইপাসেদি ঢুকি যাই, ওদিকে ঢুকিয়া এই আশপাশে কয়েকটা হোটেল আছে, ওগুলা ছাড়িয়া আওয়ার কিছু জায়গা আওয়ার পরে এই হোটেলটা, মানে মেডিকেল যাওয়ার পথে আতর ডাইন সাইডে, আর মেডিকেল থাকি যদি আপনে ঘুরিয়া ওদিকে আইন, তে আতর বাম সাইডে। তো ইখানো অনেক খাওয়ার আপনারার সুবিধা আছে, গাড়ি রাখারও সামনে সুবিধা আছে। আপনারা ভ্যারাইটির খানি ইখানো আছে, নান, তন্দুরি, মশলা পনির, মটর পনির, আর তরকা, আরও এই যে তোমার সিঙ্গাড়া, কচুরি, মিষ্টি, দই, এর মানে এর বাদে লালমোহন, রসগোল্লা, এটা বিভিন্ন ধরনের মানে খাওয়ার ইখানো আছে। আপনারা যাওয়া আওয়া ঢুকিয়া আরামসে খাইয়া যাইতা পারবা। আর ইখানো সার্ভিসও খুব বেশি ভালা। আর বিশেষ করে পবনদা ইখানোর মালিক যে, তান ব্যবহার আচার, তান মাত কথা, তা বা তান সার্ভিস, তান সব কিছু খুব বেশি ভালা। আর সাধারণত মানুষর লগে খুব বেশি মিশইন। কারণ আগে আমি কইছি যে ভিডিও শুরুতে যে সেরাগিত আছলা দীর্ঘদিন, তো ওখানো থাকার কারণে তান লগে একটা আমরার আন্তরিকতা অইছে। সেরাগির যত মানুষ আছে, এদিকে যাওয়া আবার বিশেষ করি পবনদার লগে দেখা করতে গিয়া ইখানো ঢুকিয়া যায়। যারারও সম্পর্ক অইছে, সবেও একবার পবনদার লগে দেখা করিয়া যাইতা চায়। কথা কইলে বুঝা যায় না যে মাড়োয়ারি করি। মাড়োয়ারি করি বুঝা যায় না। বাঙালি বুঝা যায়। বাঙালি বুঝা যায় বা সিলেটি মানুষ বুঝা যায়। বুঝা যায় তাইন আমরা এত অঞ্চলর মানুষ। তো আজকে ইখানো আমরা আইছি পুরা বরাক কণ্ঠ, প্রায় পুরা টিম কইলেও পারা যায়। তো যাওয়ার সময় ঢুকলাম, একটু খাওয়া দাওয়া করলাম, খাওয়া দাওয়াও একটু আপনাইন্তরে শেয়ার করমু। আর কইলাম ভিডিওটা আপনাইন্তরে শেয়ার করি, কারণ আপনারা অনেক সময় এইদিকে যাতায়াত করতে সময় হোটেল খুঁজইন, ভালা হোটেল খুঁজইন, তো আপনাইন্তর লাগি এই ভিডিওটা থাকলো, আপনারা যাওয়া ঢুকবা, খাইবা ইখানো, এই সুস্বাদু খানি আছে ইখানো।